హలో గైస్, వెల్కమ్ టు అవర్ స్టోర్ శివం మొబైల్స్ కాకినాడ. గైస్ మన స్టోర్ లో అయితే ఐఫోన్ 6s సెకండ్స్ అయితే అవైలబుల్ గా ఉంది. 16GB వేరియంట్ ఫోన్ అయితే చాలా మంచి కండిషన్ లో ఉంది. అండ్ ఫోన్ బ్యాటరీ హెల్త్ 82%. అండ్ ఇది ఓన్లీ ఫోన్ అయితే అవైలబుల్ గా ఉంది. అండ్ ఈ ఫోన్ కి మన స్టోర్ లో కొరియర్ ఫెసిలిటీ అవైలబుల్ గా ఉంది. అండ్ ఎక్స్చేంజ్ ఫెసిలిటీ కూడా అవైలబుల్ గా ఉంది. అండ్ ఈ ఫోన్ ప్రైస్ మన స్టోర్ లో 4999 ఓన్లీ, కేవలం 4999 రూపాయలు మాత్రమే. మీరు ఎవరైనా ఫోన్ పర్చేస్ చేద్దాం అనుకుంటే మన స్టోర్ అయితే విజిట్ చేయండి. మన స్టోర్ అడ్రస్ శివం మొబైల్స్ కాకినాడ, మెయిన్ రోడ్, క్లాసెస్ సెంటర్. థ్యాంక్ యూ గైస్.